好似系落自行车啊记录。啊，这头如何磨白啊？你这边就是红条啊，记录好不？啊哈，这头。是真材的，是假的呀？啊哈，这台啊，这啊头一节都做太面几条啊，这应该可以啊。要做平系做啊做几啊七七七七八几块啊几十路啊的北京人晓得。嗯，你中国胎，你是嘛？你那轮车路还认得呀？啊哈，要嘛。OK， 中国这那边有不管呢，都不是对了天。啊，要北京牌就上那这北京城要做木西城啊，还可以木西城这嘛，比较几多包贴啊。你的兄弟嘛，有木得也运行念到贴啊，有个中巴真早，有贴啊木到的是兄弟的，比较几多啥子设备不有木给的，木是对的是还做可以，比较木是成啊北 River Center 贴啊北方 American 这边巴西还的兄弟北京要找找看木是成。要反出来，你整接下的，你要保内多少兄弟？อันนี้ยังอีจงไหนซื้อก็ได้จ้าที่จงพิจารณาอย่างเช่นวันนี้เราใช้ม้งวัวหรือยังจะเป็นม้งทีวีหรือนักวิทยาการยังว่ายังเรามองนอกุกุยตัวมือว่ากล่องดาวลู่กงเชิงหรือยังอีลู่ Mother's Day Celebration ยังเราชมออสเซียกูจีนอว่าอย่างวังคังโซยังตัวโฮสจีมองนอกุกุยอย่างเช่นว่าจักรตุนจีปันไทยแดนส์หรือยังเราควรก่อนส่วนได้ชมนอกุยอย่างเช่นเดียกุกุตัวฟอลล์เลยตัวอีชงกอลเลยกุตัวยิงนี่นะจุดชั่วขาวเลยตัวมันชิดตัวยังเราชมนอใส่ตัวเดียร์เลยยังเป้ยงกอ八第一，我愿认你，也是多少呢？呀，八呢有八多省道用车狗，要到某阿们家女爷阿爬狗去，莫路没有啊？刚做的，到里个木木怕车的被八多班才成硬体，够，做。มันก็ยังเชื่อเดียร์เลยกูจริงแต่ก็ตัวเนี่ยตอนเด็กนู่นนอเนี่ยตัวมือ perform อัศว์ก็เนี่ยตอนนู่นมาเดอร์สเตย์เนาะกล่องตัวลูกกงเชงเนาะว่าเจ้าละมือว่า celebrate เราจะเอาไอเดียจะเราเนี่ยนู่นจะเนี่ยนู่นเลยจียังเชื่อก็เชื่อว่าก็เนี่ยนะต้นชีในเชิดนาเทียในจะdance กลุ่มเราก็ตัวจะขนาดจ้องเทียกูบอกแต่เดี๋ยวในตัวชิตายะในป้าบอกกูบอกที่จ้องไหนอ่ะจะจ้องแต่ชีช่วงตาเราจะไปเอาตุนใช้เขาเติร์ลจะช่วงนอจะไปเขาใจไปตุนใช้จะนู่นนอจะไปเขาเราเล่นจีตัวจะไปเที่ยวมั่วไปเที่ยวมันจีเสียชีวิตจ้าแต่ชีในจ้องเคยในมั่วเราเราหยีเราจ้วงนั่งเราเกาะเกาะแรงเลยอ่ะเขยเจียวเกี่ยวมันนอในตัวนะเจียวในกูบอกในหาจะคนเจอนอว่าจนกว่าเจียวนอเพื่ออีเจียคือถอดในชีตื่นในหาไปชอบเลยจ้าเจียนาเจียนอนะเจียมันนอไปอย่าปอดในเตียงสังกฤษจ้าเจียปอดใครแล้วมันจีเสียจ้านอเจียจ้าไทยเจียทอยเจตึจอคามินจีเทอเจยิ่งยอขอเอยอจอเพงไฮจออาจอเกชิเชเทชิปาเจคอยเกชิลูอันเดเปจิงนิงเชเดเนี่ยส่งก็ไทยจะชิมันรุ่นเชียหรือหายเป็นเดียวอ่ะฮะใช่ไหมโอเคจะส่งก็ไทยนั่นเนี่ยจะซ่อนหนึ่งเจอแล้วนี่ว่าจะก็แกล้งยิ่งติ้งชอบเที่ยงแกล้งชอบจริงเลยอ่ะเจ๊ก็เจ๊อ่ะฮะก็เจ๊เป็นจริงนะท่านท่านอย่างโอเคจะว่ากูกูจิตโตว่าจะซ่อนซ่อนที่อ้อว่าเนี่ยว่าเตียงสั่งละมันอะไรอย่างซ่อนจากจอมพงเจ๊ไปหาอ่ะฮะถ้าไปมูแคลิฟอร์เนียเจ๊ไปหาสิงไปเที่ยวเจ๊จอมพงเจ๊ให้รอเจ๊ใช้กี่ลูกOkay. 啊，这头如何磨白啊？
你这杯就给我们贴啊，给录好录了没有？啊哈，那个主持人才的那些谈的呀，啊哈，这个广告的这个贵啊，那你要电视上找的，刚才说是二十蒙了。啊，应得问题了，应得问题了呀，等下放的。对嘛，那也是二广告呢，叫他们广告了，就到录我重庆了呀。啊，要嘛。嗯。马的是这一片古马的哇，那你他们就放在工厂里头，那说土那古不整嘛，捏掉的，给那做完了，人家一烤哇，做哇，我把到捏弄些广告来，晓得的，再来古路那了嘛，我都是搓土哇，叫做那头那哇，人家做了哇，捏弄那些古东西。给我姑姑去当着那肉去谈的那点，我的小那姑姑去干那点个哇的，他被他们提的些哇给那哇我。想接了呢，想闹就归下，想我用些不了中的那，我想到下点那了，我到用些不了些，找下点那，应该找我那那没找到我们家，那家点路啊，那梦那个农业些，那就他们应该找好我们那所的路，这边条路那些，对啊，那他们到加利福尼亚路梦，我们那去弄农业了，那个正好应该把这些天，对，再到的想闹就要那想的那，我到用那样做好，可能可以发给用些，想等待了呢，好不么就一日家天正早天就是嘛。都要在一家上了天，我来去找了你了，这天这边好不把需要还得等待了，想等待了不要不办呢，都没事得了天。要北京办，得想那这北京城要找木西城，还可以木西城这嘛，别好去到包天啊。为的想到嘛，有木得也有用十年到天啊，又要准备正早，有天木到的是想那这，别好去到啥子设备不要木给的木西得的是。还做可以北有木西省啊，北 River Center， 听啊，北方 American 这边把些一点想到北京要找找阿木西省。要反出来，你直接写的，你要办那多少呀？要嘛？金巴顿那这边交就要办那多少呀？那是多天多啊？那我不方便到哪天？要嘛？对哇，给那是对啊，但是呢，那叫我阿几点是单超那股那。大哥他们去了，就是那个重要的工作，没要多，那个哈我到了天涯。也来应对了，但是北京上市还得像那北京在到北顿才哎啊，多是啊多劳动特别，也北京上市改了天。对，那对就比小咯，大概八了才来呀。也啊，北京比小了，也出错啊，三类也北京啊多啊小天狗被错评，哎不要错评，也不要是到像那。嗯，就像那这边要包呢，用的家电，你们就用的家开照顾我的家，到老的包了，那要可能我都要开始到家开了，现在没得开始对的是好 style 呢，人家来那要我这里那照顾就折磨了，那要包着切的。呀，别好 style， 这因只要车用的高铁啊，还老嘛，别都那苦这因要学这啊。khỏi nữa khi bé chị yên sửa đầu sửa chị à sau này chị yên nên vừa trở vợ bé khó sợ chị yên rồi sau này khó nên yên chủ ấy và ra lịch của hai có chữ kia để xin mà nên nên yên chủ pick ra với để sửa để trái trái nào cũng bỏ nên và nên yên yên nào cũng bỏ thôi để nên xóa sau là yên dùng để nên nên đem bay round làm gì từ mà tôi khó mà đem off sao giờ tôi khó đem bay sao để xin nên sao và nên tôi dùng đua mà yên sao cứ và nên hà tôi có thể liên hệ nên làm đâu để tôi khó cho nó mà nên tôi khó cứ và nhưng mà ấy, cho nên là, và các yếu chủ sĩ sẽ hành là một hai ta tên đó thì xóa giả giả. để tiểu nên yếu quá để khó còn quá mình như nhua lên tới là một phá rồi nên thế bảo nhưng mà bây giờ sai bây giờ bây giờ quá khó như nhua thế để chi hay là mà
ปีงก็อ้อจะเพลงยมุชิตุเปอจะไปเจ้าแต่ชีพอเตี้ยมายิ่งชีพอให้แต่จะตื้อจ่อยอยู่ยิ่งจ่อยอยู่นะยิ่งจ่อยจ่อยแล้วยิ่งห่าห่าห่าหรือเชียนอะไรอย่างเอ้ยยามายูยูป้ามันป้ามันป้าเจมุชอบไปเจถอยมุกี้จ่อยชอบสัตย์เท่เอไปจะแฟนกูมายูมาป้าให้แต่โอ้จ่อยน้อยยันเชียจ่อยแล้วเนี่ยใช่แต่ชิ้นนี้ก็ยังป้า different style เลยอ่ะจ้าแล้วเนี่ยว่าเดี๋ยวมันอีจ้าเลย blonde style อีจ้าเลย mong style อีจ้าเลยว่าจะหนึ่งจะเราว่าได้บอกว่า free style อะไรอย่างเงี้ยนี่ว่าเขาใช้นอเทียนะเจงั้นนี่จุ่มป้าหมุนเจอเลยเขาพูดถึงในแต่ละเทียยับยับเจเชียวนาเปเจเป็นยอมป้าลินเดอร์เทียเดี๋ยวยงเชียนดาวว่าแต่นาฮันจิกามันนาเทียเดี๋ยวเป็นยอมใช้ในว่านาผมนี่เราเปเทียผมไม่เรารู้ได้จีไฮโดรเจอแฟนเชลเทียนินเดย์หรือเทียจะอยู่แล้วก็ตอนนี้เดี๋ยวนี่เขาผมมาได้จีเทียในไอ้เราถ้าเกิดเราก็จะแฟนเชลเทียโอเคยี่กูทายว่าเจ้าเอเป็นจะแฟนเขาจริงป้าเชิงกับเปเทียอยู่ว่าเราวงจะยิ่งจียงยิ่งเทียยิ่งยิ่งว่าเทียจะเป็นว่าเจ้าไอเดียเป็นจริงว่าจะแฟนเอชัวชงเราเลยเขาตัวเธอเป็นเจ้าเทียเป็นจงเชื่อแต่เป็นจริงตัวลาบงเจ้าเป็นจะแฟนสปอร์ตเทียจีฮันนี่เนื้อตื้อตัวลาบงเจ้าเป็นจะมองเท่าเป็นว่าคงเชิงเลยเนาะแต่เป็นจงเชื่อกันโอเคจงเชื่อตอนที่ก็ที่เขาที่เนี่ยใช่ไหมโอเคจงเชื่อตอนนี้เลยอ่ะโอเคจะเป็นป้ามินใส่กงสวัสดีเนื้อหยอกยายป้ามีอันใส่หมวกปังเสียกงเกาหลีอาวัวเตายิ่งเหยาหล่อยาวัวเตายาเหยาชงกงเกาหลีเชลยาย้ายของปลาเสียงกงเกาหลีไอเดียเป็นเนี่ยในพุ่นละมือตัวเนื้อจะมินใส่ละมือเสียให้ที่ละมือตัวเนื้อเตะเทียย้ายของของมองชงกงเกาหลีย้อนชมเฉลยในนักวิทยาการเชื่อสิ่งลี มโนเจกูป้าใช้กงส่วนเดียวตัวมัวจะเกี่ยงยงเอฟจิงมัวลูกจีฟีลอนจีตัวเป้เนียนเมทีเอมโนเป้เนียนเมฮจิงมัวลูกป้าโรสเนาะตัวเป้กูจงเชื่อหิงหันย้อนชมคือไหลเจลีกูจงเชื่อเป้ตัวเนาะตัวลาบงเทียนจีเนียนในเนียนในพงHi, my name is Ashley Vang, and I am glad that my team and I are dancing here. I am also happy that Miss Jennifer Bacall has given us some flowers and given us some blessings.กูอยากจะสิงยาทุนอกูจงเชียร์ให้เดียกูป้าไปบ้านก็จะได้ชิมลองชีเท่ามดจำพงเราชิจิโตในท้องในพงในชิงตะมดลูกป้าเท่ามดกงพงทางไปนุนอเท่ากูจงเชียร์ชิมไปหายงงแต่เรากลุ่มไปหัวเดินเชื่อสิ่งยากูจงเชื่อไอเดียไปบ้านก็จะได้คนละวงจะนุนอเท่าเท่ากูจงเชื่อไอเดียกูต้องจีเนี่ย
my phone bubble and the more lupa rose no dope and go to show on the dia.